안녕하세요, 공주 아줌마입니다. 오늘은 파주 마장호수 휴캠핑장으로 떠나보도록 하겠습니다. 돌아서 네, 여기도 저 되거든요. 앞에까지 와야 돼. 여기 한 명만 몇 명이 오세요? 2명이요. 딱 돌려놓고 장작 불 때면 재가 나오잖아요. 여기 흰차 뒤에 숲이 있죠? 네. 그 밑에 보면 그 숲을 끝에 보면 재 버리는 데가 있어요. 네. 재 거기다 버리시고 아무데나 버리지 마시고 음식물 찌꺼기는 이 안에 저 흰통 3개가 있어요. 아무데나 선택해서 조그만 거니까 선택해서 버리면 되고 일반 쓰레기는 파주 종량제 봉투 사용해서 여기다 버리면 돼요. 이 골목에. 재활용 가져가시고 문자 다 읽었어요? 네. 네, 그대로 해주시면 되고 그 다음에 여기 이렇게 온 것처럼 마스크는 꼭 쓰셔야 돼요. 이렇게 밖에 네. 다니시고 이렇게 이렇게 지켜주시고요. 그 문자대로 좀 장작도 팔고, 아이스크림 같은 거 하나 얼음이랑 이 정도 필요한 건 다 했다, 그게. 먹는 것만 빼고 좀 쓸만한 건 다 있어요. 네. 여기가 이제 관리실과 마장호수 출렁다리도 좋지만 출렁다리 건너서 산책길이 예쁘다고 하더라고요. 출렁다리를 못 가서 엄청 아쉬웠어요.
1, 2, 3. 하도 힘들어서 아이스크림 먹고 또 텐트를 치겠습니다. 네, 이거 쓰자. 근데 약간의 여기 선택국까지. 가래떡도 올렸네? 응, 이렇게